시즘과 영적인 존재에 대한 견해는 현실과는 다릅니다. 절대 참고하지 마시라는 소리입니다. 또한 잔인하고 폭력적인 묘사가 있을 수 있으니 주의하시길 바랍니다. 짠! 당신의 앞날을 축복합니다. 자, 오늘 할 게임은 바로 당신의 앞날을 축복합니다 라는 쭈꾸루 게임인데 추천을 받아서 가지고 왔어요. 슬프다는 얘기를 들었습니다. 그러면 한번 해볼게요. 제 게임 알만툴 게임잼 2023은 최근 거긴 하다. 오잉? 이 부적은 뭐야? 한자는 또 어떻게 읽는겨? 축복이라고 쓰여있는 겁니다. 퇴마를 끝내면 명복을 빈다는 의미로 부적을 한 장씩 붙이곤 합니다. 앞날을 축복해주는 거죠. 아주 화창한 날씨. 당신의 앞날을 축복합니다. 오, 뭔 소리. 자, 이게 난가 봐. 이거 저거래. 우리나라 국산 게임이래요. 우리나라에서 만든 게임이라서 뒤에 해장국도 있고 한식 전문 생선구이 이하나 테마사무소 달릴 수 있나? 아, 달리는 거 안 된다. 본 게임이에요? 모르겠어요. 정보를 안 갖고 왔어요. 뭐지? 나 군 게임인지 아닌지도 몰라. 근데 짧대요. 이상한 게 있는데? 이상한 게 있는데? 안녕? 사라졌어. 들어가지나? 위키는 아닌 것 같고. 스페이스바? 뭐지? 그 어디 들어가지는 것 같진 않은데? 들어가야 돼? 오, 가진다. 계십니까? 어디 보자. 임영철 씨 계십니까? 인터넷으로 테마를 주셔서 찾아왔습니다. 아, 어서 들어와. 김영철 씨군. 그건 그렇고 정문 천년이 찾아올 줄은 몰랐네. 사장님께서 직접 오시라고 내가 말했을 텐데. 사장님이 직접 오셔야 할 정도로 이 집은 제정신이 아니라고. 진정하세요. 일은 제가 혼자 하고 있습니다. 제가 사장이라고요. 사장? 내가? 영 믿었지 않아 보이는 청년인데. 몇 살이야? 24입니다. 어리다. 24세 사장? 미쳤는데 이거? 믿고 맡겨보시죠. 지금까지 얼마나 많은 영을 보셨습니까? 두 마리! 두 마리에 그렇게 큰 소리 내는 거냐고. 김영철 씨 이름이 친숙하네. 그러게. 자잘한 것까지 세면 더 많을 수도 있어. 우선 진정 좀. 그놈들 때문에 내가 이 집에서 잠을 못 자. 무당도 찾아가 보고 할 수 있는 짓은 전부 해봤는데 전부 아무 소용 없었어. 이보게. 이놈들을 없애주기만 한다면 보스는 내가 원하는 만큼 얹어줄 수 있어. 그러게 잠 못 자서 예민해지셨네. 내가 내 마지막 희망이야. 어떻게 좋은 수가 없겠나. 진정하시고 저만 믿으세요. 놈들은 제가 책임지고 없애드리겠습니다. 김영철 씨. 그래, 믿어볼게 내가. 아, 그리고 너 이름은 어떻게 되나? 이하나입니다. 하나구나. 이름 이쁘다. 여자 같은 이름이네. 그런 소리 많이 듣습니다. 그럴 수도 있지. 앞으로 그냥 이름으로 불러도 되나? 그렇게 하시죠. 저는 편하게 아저씨라고 부르겠습니다. 너무 편하잖아? 너무너무 편해버리는데? 나는 아저씨가 아니라 형이야, 이놈아! 그럼 바로 말씀드린 대로 집안 곳곳을 조사해보도록 하겠습니다. 언제든지 다 뒤져도 좋아.
달리기. 오, 달리기가 있는 거 보니 도망을 갔겠군. 무엇에 대해 물어볼까? 전에 살던 사람. 전에 살던 사람? 네, 아무 정보라도 괜찮습니다. 영을 남기고 갔을지 모르는 일이에요. 이름이 아마 임영훈. 나랑 비슷한 나이대의 남자였어. 임영훈, 그렇군요. 하나 기억나는 건 그 사람 항상 무언가 안절부절 못하는 눈치였어. 하루빨리 이 집을 떠나고 싶어하는 그런 느낌이 들더군. 그런데도 이 집을 사셨다고요? 그렇지만 집도 너무 깔끔하고 마음에 들었거든. 뭔가 어지르고 간 것도 없고 말이야. 귀신이 나올 거라고는 상상도 못했지 당연히. 하긴 그렇게 하겠군요. 소리가 좀 큰 것 같아. 줄이자. 여기서 줄이지 말고. 있어봐, 내 귀에서 크거든? 너무 작아? 이 정도. 굿. 됐어. 또 물어볼 거 있나? 물어볼 수 있는 거? 하나밖에 없군요. 나 저 한자 읽어보고 싶어. 하나야, 읽을 줄 아니? 이거 뜻은 알고 사신 겁니까? 그럴 리가 있겠나. 나는 내가 마음에 드는 것이라면 그냥 바로 사버린다고. 뭔가 있어 보이지 않나? 붓글씨 한자. 있어 보이긴 해. 견물생심이라고 적혀있다. 뭔가 캐릭터에 잘 들어맞는 것 같기도 하고. 뭔데 그게? 견물생심? 뭔 뜻이야? 잘못 눌렀어. 부자인가봐. 그러게. 부자. 약간 내 맘에 들면 다 사? 레전드. 멋있지 않나? 수묵하군요. 별로 비싸 보이진 않는 것들이다. 그림을 모으는 취미가 있거든. 나는 내가 마음에 드는 것이라면 그냥 바로 사버린다고. 뭔가 있어 보이지 않나? 수묵화. 돈이 많아서 좋으시겠군. 실물을 보면 욕심이 생긴다는 뜻이에요. 그렇구나. 내가 잘 몰라 그런 거. 이거 뭐야? 깜짝이야. 이건 그림이 아니라 사진이야? 기병철 아저씨의 부인이 뭘까? 상당히 옛날에 찍힌 듯한 여자 사진이다. 이 사진에 대해서 여쭤보는 것이 좋겠군. 굉장히 편해 보이는구려. 정말로 특이한 이불이다. 살짝 이상한 냄새도 나는군. 할머니네에서 많이 본 듯한 이불인데? 그리고 오케이. 하군요. TV. 여기서 TV 보시다가 잠드시는 걸까? 이런 버릇은 건강에 좋지 않다. 그렇군. 옆에다 갔다 와. 나가는 데구나. 문. 좋네. 위층의 사진. 그 사진? 네, 부인이신가요? 왜? 아니야, 난 아직 결혼 못했거든. 아직도? 같은 생각하지 말고. 아무 생각도 안 했어. 아무 생각도 안 했습니다. 그 사진은 전에 살던 사람이 안 갖고 간 거야. 까먹은 건지 지금 생각해보면 일부러 놓고 간 걸 수도 있겠네. 불길한 느낌이 계속 들어서 가까이 가기도 싫은 사진이야. 내다 버리기에도 좀 그렇고. 그 사람한테 전화해보면 되잖아요. 안 받아. 떠넘기듯이 하고 도망친 것 같아. 야, 하나야. 네. 말 까네? 진짜. 너 사생이라니까? 다른 데는 어디든 살펴봐도 괜찮은데 그 사진만큼은 만지지 않는 게 좋을 거야. 왜죠? 무섭다고! 제기랄. 제발 자세히 조사해달라는 거군. 네, 잘 알겠습니다. 오케이. 근데 뭐 나올까봐 살짝 무서워. 어디 갔어? 알리자. 이게 무슨 영의 장난이 슬슬 시작되는군. 겁먹지 말도록 하자. 나는 겁을 먹었는데요? 저는 겁을 먹었는데요? 그러지 마. 그러지 마. 그러지 마. 무기다.
삽? 이런 게 왜 여기 있지? 특별한 일이 없다면 최대한 손대지 않는 것이 좋겠다. 왜? 아, 모가지. 누군가가 목을 매단 채로 죽어있다. 얼굴은 자세히 보이지 않으나 긴 머리의 여자인 것은 확실해 보인다. 진짜가 아니기 때문에 겁먹을 필요는 없다. 아, 무서워요. 아, 진짜 그러지 마. 진짜 그러지 마. 이건가? 진짜 그러지 마. 뭐야. F5 누르면 새 게임이잖아. 나, 나 슬픈 표정이 F5인데. 아, 나 블록이 안 되잖아. 아, 젠장. 겁먹다 말았네. 아, 겁먹다 말았네. 알았어. 알았어. 아, 다시 해. 다시 해. 괜찮아. 얼마 안 갔어. 표정 안 바꿀 거야. 됐어. 필요 없어. 하나야, 가자. 가자. 다시 아저씨 만나러 가자. 가자. 가. 뭐가 나오지만? 이상한 애가 나오지만? 괜찮아. 무시가. 달려. 굿. 자, 아저씨 어디 계시나요? 아니야. 아, 나 아직 괜찮아. 아니야, 괜찮다니까. 아이, 말 많다. 말 많다. 정보는 계속 다 듣고 움직일까? 전에 살던 사람에 대해서도 한번 얘기해야겠군요. 이 한나. 오케이. 오케이. 일단은 물어봐야지. 굿. 나 이거 시작부터 도망가는 것 같은데. 아, 이게 크게 사진만 나오는 거 너무 무서워. 저장할 수 있다. 저장은 자유로군요. 아, 취소됐구나. 아이, 아이, 참. 아이, 참. 됐니? 그 사진이 문제로군. 자, 알리자. 고, 고, 고. 저장 한 번만 할까? 아, 자동 저장 파일이군. 아, 오케이. 손가락이다. 거대한 손이 길을 가로막고 있다. 아, 개쫄려. 뭐야. 꽤 깊은 구덩이다. 자세히 보니 안에서 하얀 형체가 보인다. 손으로는 도저히 닿지 않는 거리다. 뭔가 방법이 없을까? 아, 문소리가 들린 것 같은데요? 구덩이속의 물건들을 파낼 수 있을 것 같다. 탑을 이용해서 파낼 수 있을 것 같다. 뭐 나오나? 뭔데 이게? 이게 대체 뭐지? 포대기에 감싸진 아기의 형상을 하고 있다. 아, 그러네? 꺼림직하군. 아, 왜? 뭐? 응?
쳐다보고 싶지도 않고. 아, 이렇게 자동 저장이구나. 오케이. 얘는 그대로 있는데? 나, 나 원래 겁이 많아요. 사라졌어. 이런 건 저장이 필수라고? 아까 걔다. 덜덜덜덜덜덜덜덜. 아, 왜 이제야 오는 거야, 이 자식아. 이름을 말해봐요. 뭐? 당신 이름을 말해봐요. 영철 씨. 김영철, 됐냐? 좋습니다. 이런 걸 왜 시키는 거야, 망할. 아저씨가 가짜일 수도 있고 영에게 씌어져 있을 수도 있기 때문입니다. 역시 이 사진 확실히 수정하군요. 내가 그 사진 건드리지 말라고 했지. 안 건드렸어. 좀 조용히 좀 해주세요. 이 사진. 으아! 그거 이리저리 만지지 마. 뒤에 이명자라고 적혀 있습니다. 그건 그 사람 이름인가 보지. 이명자. 기억해두는 게 좋겠습니다. 아무튼 빨리 여기서 나가야. 아잉. 왜? 아까 걔. 아까 걔다. 오, 쉣. 우와. 이상하게 나와요. 명자야. 으아! 사람 살려라. 깜짝이야. 조용히 좀 해주세요. 이게 대체 뭐냐? 귀신이죠, 당연히. 드디어 모습을 드러냈네요. 도망칠 생각 마세요, 아저씨. 대신 제 뒤에 꼭 붙어 있으시길. 슬슬 시작해보죠. 그럼 이명철 씨 반응이 거의 향수링이네. 소멸. 오! 강제로 영을 소멸시키려면 세 단계를 거쳐야 한다. 영의 이름, 영의 사인, 영의 목적을 차례대로 제시하면 끝. 하지만 만약 틀리는 경우엔 대신 내 정신이 소멸하고 간다. 3번 이상은 견디지 못하겠지. 가장 먼저 영의 이름을 말해야 한다. 영의 이름은 이명자. 이명자씨. 기억했다. 내 생각이 맞은 것 같군. 역시 귀신의 정체는 사진 속의 인물 이명자씨였어. 다음으로 영의 사인을 말해야 한다. 영의 사인은 자살. 아까 몸매 달고 있었잖아. 나이스. 애를 묻은 건가 그럼? 이건 아까 전에도 본 삽이다. 이명자 씨는 생전에 아기 같은 것을 삽으로 묻어버린 것 같다. 영이 가지고 있는 기억 중 가장 강한 것이라고 봐도 되겠지. 영의 사인은 자살. 그렇다면 삽, 아기와 연관이 없을 수가 없겠군. 마지막이다. 영의 목적을 안다면 영을 소멸시킬 수 있다. 저승에 가지 않고 이승에 남게 된 목적. 어떤 감정이 영을 이승에 붙잡아뒀는가. 복수? 아니네. 이게 아닌가 보다. 영이 자살했다면 가장 가능성 있는 답은 하나뿐이고. 다시 시도해보자. 어떤 감정이 영을 이승에 붙잡아뒀는가. 사랑인가? 아니네. 다 들리네. 공포인가? 공포구나. 하긴. 나는 또 찍기 실력이 영. 자신이 저기 싫은 짓을 들킬까봐 무서웠던 거겠지. 죄책감을 견디며 살아가기엔 이명자 씨의 마음은 너무 약했던 거야. 공포. 오, 성공했군. 하나 굉장히 담담한데, 얘가? 영을 소멸시키고 난 후에는
꼭 해야 할 일이 있다. 그것은 축복. 해치웠나? 해치웠습니다. 그것보다 그런 말 하지 마세요. 불길해. 하나야, 너 진짜 엄청나구나. 그렇게 외딴 곳에 사무실을 차리니까 손님이 별로 없지. 사업 도와줄까 내가? 분명 대박감인데 이거? 아니요, 됐습니다. 돈 때문에 하는 일이 아니라. 엥, 이 부적은 뭐야? 한자는 또 어떻게 읽는겨? 아까 그 처음 있구나. 축복이라고 쓰여있는 겁니다. 퇴마를 끝내면 명복을 빈다는 의미로 부적을 한 장씩 붙이곤 합니다. 앞날을 축복해주는 거죠. 아하. 그래서 저런 거 언제까지 내 집에 붙여놔야 하는 거냐? 아무래도 여기 귀신이 있던 곳입니다 라고 하는 것 같아서 좀 꺼림직한데. 아저씨, 사람 말을 듣지를 않네. 전에 이 집에 살던 사람 임명훈 씨 맞나요? 그런데? 그거 저희 아버지 성함이라고? 세상에, 어쩐지 성씨가 많더니. 고모? 방금 소멸시켜버린 이명자 씨는 제 고모였던 것 같네요. 시작부터 이게 뭐가 어떻게 된? 아저씨, 저는 사건 하나를 해결하기 위해서 시골로 내려와 사무소를 차렸습니다. 아무래도 드디어 그 사건을 해결할 때가 찾아온 것 같군요. 그럼 내일 또 뵙는 걸로 하죠. 야, 벌써? 아저씨가 의뢰한테만은 2건, 하루에 하나씩이라고 말씀드렸잖아요. 내일 또 뵙겠습니다. 야, 기다려봐. 요즘 애들은 대체 왜 그러는 거냐? 자기 시간만 알아서 딱딱 챙기고. 그러면 휴대전화 번호만 찍어주고 가. MG하네, 하나씩. 그러죠. MG 하나. 하루가 지난 뒤. 다음날. 오잉. 오. 또 뭐 보이는 거 아니야, 나? 이하나 테마 사무소. 근데 여기 식당이었던 것 같아. 해장국집. 한식 전문. 또 뭐 벤다 눈에. 또 뭐 눈에 벤다. 같은 애네? 왜 말 걸어? 영은 대체 누구지? 대체 뭐 때문에 여길 지키고 있는 거지? 옛날부터 그저 나를 빤히 쳐다보기만 한다. 가까이 가면 사라져. 뭐지? 오, 다른 곳이군. 오늘은 아저씨를 만나러 가기 전에 이곳에 볼 일이 있다. 어디야? 다 뒤져봐. 여기 길 있구나. 아직 여기가 누구 집인지 모른다. 함부로 들어가지 말도록 하자. 옙. 다 집이로군. 오케이. 함부로 들어가진 않는 걸로. 누구세요? 실례합니다. 웬 천년이 이 마을에? 보기 드문 광경이네. 뭐하러 왔어? 이하나라고 합니다. 옛날에 여기 살았었어요. 하나, 여자 같은 이름이네. 또 그러네? 그런 말 많이 듣습니다. 그런 애가 있었던가? 기억 못하실 수도 있죠. 마주칠 일이 거의 없었거든요. 혹시 이 마을 주민이신가요? 그게 맞긴 한데 이젠 아니라고 해야 하나? 무슨 말씀이시죠? 내일 아침에 짐 싸서 이사할 거거든. 이제 여긴 사람이 아무도 남아있지 않아. 최근엔 또 한 아저씨가 귀신이 보인다며 미친 난동을 피워대서 그거 해결했어요. 더 이상 이 마을에 있고 싶지 않아. 그렇군요. 그 귀신 관련해서 말인데 자세하게 여쭤봐도 되겠습니까? 그것 말고도 이것저것 여쭤보고 싶습니다. 젊은 애랑 얘기하는 건 정말 오랜만이다 얘.
뭐든지 물어보렴. 오. 살인사건? 혹시 여기 살인사건이라든지 있었던 적 있나요? 있었지 당연히. 자세히 듣고 싶습니다. 아, 생각해보니 살인사건은 아니다. 미안. 여대생 한 명이 자살했던 일이 있었지. 아, 아까 그거. 그때 정말 마을 분위기가 난리도 아니었어. 자살한 여대생이라면 우리 고모다. 그 여대생이라는 사람의 집이 어디죠? 서쪽으로 가면 외딴 집이 하나 있어. 그 집이야. 감사합니다. 외딴 집. 그런데 이런 정보를 너무 쉽게 알려주시네요. 어차피 이제 안 볼 사람들인데 뭐. 난 이 마을이 끔찍하게 싫었어. 특히 그 미친 할머니는. 제때 가서 얼마나 다행인지. 미친 할머니라고요? 응, 있지. 귀신 보는 할머니. 그 이야기 좀 더 자세하게 들려주실 수 있습니까? 아저씨부터. 그 귀신을 보는 아저씨라는 분은? 그래, 그 사람. 귀신 때문에 잠을 못 자서 차 사고로 죽었어? 다른 사람이구나, 그러면. 차 사고요? 응, 꾸벅꾸벅 졸면서 운전했대. 2주? 3주쯤 됐어. 그분이 보았던 귀신의 생김새는 알고 계십니까? 그리고 또 그분의 성함은? 예, 침착하고 하나씩 물어봐. 두 눈이 자꾸만 자기를 쳐다본다고 했어. 그분이 보았던 귀신의 생김새는 두 눈이군요. 그 사람 이름은 뭐였더라? 마을 사람들 이름도 안 외우시는 건가? 뭐였더라? 아, 생각났다. 장덕칠 씨. 장덕칠. 덕칠 아저씨가 돌아가셨다고? 아, 아는 사람인가 봐. 이분 집은 어디죠? 여기? 저기. 저 집이야. 감사합니다. 할머니, 해. 이거 말고. 이거 말고. 이거 말고. 이거 말고. 이거 말고. 이거 말고. 할머니. 미친 할머니가 누구죠? 미친 할머니를 몰라? 귀신 보는 할머니 있잖아. 맨날 이상한 부적 같은 거 써주고. 우리 할머니 아니야? 아, 맞네. 우리 친할머니라군. 지 아들은 엄청 아끼는 할머니. 아들을 엄청 아낀다고요? 응, 그 할매한테는 아들 하나, 딸 하나 있는데 딸한테는 엄청 모질게 대하면서 아들 사랑은 엄청나서 보는 내가 토악질이 나올 정도였다니까. 아, 그리고 하나 생각났다. 뭐죠? 그 할머니, 딸은 죽고 아들은 도망갔어. 그리고요? 그리고 건강하게 살다가 한 달 전쯤에 갔어. 그렇군요. 그 할머니 성함은 기억나세요? 코옥분. 집은 집까지 알려주네. 저기 바로 앞이야. 감사합니다. 여기 하나 있고 다 들러야 될 것 같은데? 여기부터 가볼까? 오, 덕칠 아저씨가 살던 곳이군. 우리 엄마를 유일하게 잘 대해주는 사람이었다. 엄마가 재혼 얘기까지 하실 정도로? 뭐 있다. 텔레비전 밑 서랍에 뭔가가 들어있다. 이건 하나 생일이래. 생일도 챙겨줘. 열쇠랑 이건 뭐지? 내 생일? 내 생일은 일단 9월 8일이구나. 일단 이것들은 가져가는 게 좋겠군. 그치. 내 거란다. 누가 봐도 네 거란다. 담겨있구나. 당근장치 같은 건 보이지 않는데. 열쇠를 못 열어? 아, 잠금장치 같은 게 없구나. 응? 여기 아무도 없어.
고모가 살던 집이다. 정말 아무것도 없이 텅 비었군. 바닥에 구멍 하나 있네요. 이건 뭐지? 휑한 곳에 공책 같은 것만 떨어져 있다. 고모가 쓴 글 같군. 해서는 안 될 짓을 기어코 저질렀다. 아직도 매일 밤 꿈에 내가 묻었던 아기의 얼굴이 나온다. 오빠 얼굴 보기도 미안해서 앞으로 잘 살아갈 자신이 없다. 미안해. 엄마는 삽으로 땅을 팔 만큼 몸이 좋지 않아서 날 끌어들였다. 날 보고 갓나아기를 생매장하라는 전화가 왔어? 예전만큼 화난 목소리가 아직 너무 무서워서 어쩔 수 없이 엄마를 돕기로 했다. 안 그럼 정말 내가 죽을 것 같았다. 정말 어쩔 수 없어서 미안해. 내 죄를 고백하기보다 그냥 죽어버리는 게 더 나을 것 같다. 삽으로 파묻은 후에 흙이 이상하게 꿈틀대서 손바닥으로 꼭 눌러서 못 빠져나오게 막았다. 나중에 알게 되었다. 내가 땅에 묻어버린 갓난아기가 내 조카였다는 걸. 고모의 조카? 나 말고 더 있었나? 잠깐. 할머니한테 아들 하나랑 딸 하나밖에 없었다면 고모의 조카는 나뿐이어야 하는데? 뭐라? 정말 인정하기 싫지만 난 외동이 아니었을지도 모른다. 나중에 우리 어머니에 대해서도 여쭤봐야겠다. 아, 다시 보여주는구나. 다시 본다고 달라지는 거 없는 것 같아요, 게임이. 여쭤보러 갑시다. 아주머니, 우리 어머니 어땠어요? 박미경 씨구나. 박미경 씨 기억하시나요? 아, 알지. 아는 것 전부 말해주세요. 아들 하나 있는 여자였지 아마? 역시 고모의 조카는 나밖에 있을 수 없다. 불쌍한 여자야. 시어머니로 그 미친 할머니를 뒀다니까. 남편도 도망가고 쯧쯧. 그 여자가 하는 식당이 있었는데 아, 엄마네 식당을 거구나. 남편에게 버림받은 이유로는 거기서 자기 아들이랑 살다시피 해서 마을에선 자주 못 봤어. 식당도 지 아들을 얼마나 아꼈으면 자기 아들 이름으로 지었더라고. 그 아들 이름은 기억 안 나지만 하나 안 돼. 그 사람 집은 어디죠? 마을에서 가장 남동쪽에 있는 곳이야. 그렇군요. 가볼게요. 아까 이 집이다. 뭐가 많은데? 이제야 기억나는군. 어렸을 땐 거의 식당에서 살아서 잊고 있었지만 여긴 우리 집이었다. 아, 여기가? 더 없어? 여기도 있네. 무적부터 볼까? 서랍. 이거 열 수 있을 것 같은데? 사무소로 잠겨있다. 열쇠와 비밀번호가 둘 다 필요한 잠재다. 아, 그렇구만. 열쇠를 꽂았다. 비밀번호는 몰라요. 아, 생일 아니야? 이게 아닌 것 같다. 부적부터 볼래. 어렸을 때 들은 적이 있다. 축복. 내가 태어났을 때 친할머니가 나한테 써주신 축복 부적이다. 우리 엄마가 하셨던 식당 안에도 한 장 붙어 있었던 것 같은데. 스토리 진행이 되면 안 되는데? 내 부적, 네가 가져갔지? 내가 똑똑히 봤어. 돌려줘, 야, 아키야. 그건 우리 할머니가 나한테 써준 거야. 그랬었구나. 지금까지 숫자라고는 하나 봤죠? 생일 며칠이라고 근데? 며칠이라고? 야, 너 생일 며칠이랬지? 9월밖에 기억이 안 나는데? 아, 8일. 야도 얼핏 기억했다. 비밀번호가 그냥 내 생일이었다니. 아무튼 뭐가 들었는지 볼까? 뭔가 찾았다. 나 자꾸 뭘만 기억하네? 생일을? 아, 기억한 거지, 그럼. 뱃속에 생명을 품은 지도 꽤나 오래되었네. 오래전부터 딸을 키워보고 싶었는데 씩씩한 딸이었으면 좋겠다. 이름은 하나로 짓고 싶다. 내가 태어나기 전에 쓰인 일기 같다. 어디 다음 페이지는
우리 딸 하나가 세상에 나아준 날 쌍둥이를 낳았는데 남자? 아 쌍둥이였구나. 남자의 이름도 고민해봐야겠다. 쌍둥이? 하나가 사라졌다. 하나가 다시 돌아왔다. 영원히 못 보는 줄 알았어. 엄마는 나를 항상 딸이라고 불렀었지. 엄마는 딸을 잃은 슬픔을 견딜 수 없어서 나를 이 하나라고 생각하기로 한 것 같다. 또 귀신인가요? 개불안한 소리. 개불안한 소리 스탑. 아줌마? 아줌마 사라졌어. 저 고모네 집에 가볼까? 아닌데. 아, 어, 어, 어. 이건 저거군. 뭐지? 어디서 나는 소리야? 어디서 나는 소리지? 나가봐야 되나? 다시 돌아가야 되나? 내려가, 내려가. 내려가는 길 아닌데. 엥, 엥. ước 붙죠. 여기가 아닌디? 어디로 가야 될까? 여기도 아닌 것 같은데. 하나 생일. 생일 한 번 더 얘기해주는구나. 다면씨, 어서오세요. 반가워요. 여기다. 이 안에서 귀신의 기운이 들어가기 전에 저장 한 번. 고. 손바닥. 할만한데? 손바닥 안 무서운데? 내랑 보고. 아무리 봐도 두 눈의 모습을 한 귀신은 아니고. 딱히 나를 공격할 생각은 없어 보인다. 그래도 그냥 내버려두면 악기로 바뀔 가능성이 있다. 이 귀신이 누구든지 간에 리온님 안녕하세요. 반가워요. 소멸시킬 수밖에 없다. 여기 누구 집이었지? 여기 누구 집이었지? 잠깐만. 귀신 본다던 거 아저씨 집 아니야? 세 단계를 거쳐야 한다. 이름, 사인, 목적. 이름 들었어. 할머니네 집이고. 덕칠씨? 장덕칠씨 맞으십니까? 맞았어. 나이스. 나랑 성이 같아서 기억함. 내 생각이 맞은 것 같군. 이 귀신의 정체는 장덕칠 아저씨였어. 다음으로 영의 사인을 말해야 한다. 영의 사인은 아까 타고 귀신 봤다 그러지 않았어? 귀신 봐가지고 하나 타고 났다고. 마지막이다. 영의 목적을 안다면 영을 소멸시킬 수 있다. 저승에 가지 않고 이승에 남게 된 목적. 어떤 감정이 영을 이승에 붙잡아뒀는가. 뭘까? 이게 사랑 아닐까? 아니에요. 얘도 공포인가? 아니에요. 치킨 개 못해요. 치킨 그렇게 못해요. 복수. 귀신에 대한 징후 그것밖에 생각할 수 없겠군. 지고 복수구나. 복수구나. 그렇구나. 성공했군.
영을 소멸시키고 난 후에는 꼭 해야 할 일이 있다. 축복! Bless you! 짠! 굿! 깔끔! 장덕칠 아저씨를 죽인 귀신이 슬슬 누군지 알 것 같다. 내 생각이 맞다면 김영철 아저씨의 의뢰도 금방 끝낼 수 있을 것 같군. 제가 반드시 복수해드릴게요. 여기 이제 둘러볼 것도 없는 것 같으니 마지막 귀신을 소멸시키러 갈까? 나왔니? 귀신 잡으러 가자. 생각보다 막 그렇게 무섭진 않네. 괜찮다. 왔냐? 네. 무슨 일 있었어? 애가 본 시체처럼 기력이 없네. 예전에 살던 마을에 갔다 왔습니다. 아저씨를 괴롭히는 귀신이 생전에 살던 곳이거든요. 그게 정말이냐? 네. 그래서 거기서 뭘 했는데? 전부 다 말씀드려도 되겠습니까? 털어놓는 거야? 그렇게 된 거였구만. 얼마 전에 어머니께서 연락을 주셨습니다. 꿈속에서 돌아가신 할머니의 모습이 자꾸 보인다고 말입니다. 두 분은 사이가 정말 안 좋으셔서 정말 죽을 만큼 힘들어하셨어요. 할머니를 편히 쉬시게 해드리려고 저는 퇴마사무소를 차렸습니다. 영과 관련된 사건을 뭐든지 해결하다 보면 할머니도 찾을 수 있을 거다. 그렇게 생각했죠. 저기 들어주셔서 감사합니다. 이런 건 털어놓을 데가 없어서. 아니야. 괜찮아. 할머니는 왜 그런 짓을 하셨을까요? 잔인한 얘기지만 옛날 시골엔 그런 일 많았어. 남자애를 낳아서 대를 이어야 하는데 여자애를 갖게 되어버린 거야. 그럼 그 여자애를 죽이는 일이 많았지. 정말 꽤나 많았어. 고작 그런 것 때문에 말입니까? 고작 그런 것 때문에 사람을 죽인다고요? 이해하기 힘들지. 옛날 사람들한텐 크게 이상하지 않았거든 그게. 세상이. 근데 들어본 것 같긴 해. 열심히 썼습니다. 지금 당장 그 귀신을 죽여버리겠어요. 그 귀신 때문에 제 인생은 저주받았습니다. 뭔 일 있었나 봐. 그렇게 어두운 소리 하지 마라 임마. 과거는 떨쳐버리고 미래만 생각하자고. 이 일 끝나면 정식으로 나랑 일해보는 건 어떻겠냐? 진짜 마음에 들었나 봐. 내가 사무소도 좋은 데로 구해줄게. 생각해보겠습니다. 우선 그 귀신을 소멸시키고 난 후에요. 잠깐, 지금 귀신이 어디 있는지도 모르잖아. 아니요. 바로 위층에 있습니다. 느낄 수 있어요. 뭐? 지금 당장 퇴차로 가도 되겠습니까? 좋아. 일이 빨리 끝난다면야. 같이 가지. 오. 제 흥미를 보이고 있어. 귀신 퇴마 작전에. 기다려봐. 굿. 이제 갈 때가 됐다. 또 이 배경이야. 어떤 애가 나올까? 귀신이 어디 있다는 거야? 좀 안 쫓시네요 이러네. 한 번 경험했으니까. 분명 여기가 맞습니다. 아무 데도 안 보이잖아. 오우. 와. 시간 없습니다. 바로 소멸시킬게요. 소멸. 나 얘 이름 모르는데? 걔 무서워요. 눈만 보여요. 너무너무 무서워요. 소멸시키자. 가장 먼저 영의 이름을 말해야 한다. 영의 이름은? 설마 할머니야? 이거 엄마고 할머니잖아. 근데 엄마가 그럴 것 같은데?
아니었어요. 이게 아니다. 할머니. 할머니. 그러네. 자, 쌤쌤이다. 피 2개씩이다. 이 귀신의 정체는 우리 할머니다. 다음으로 영의 사인을 말해야 한다. 영의 사인은? 아, 자연사. 아까 제때 갔다고 했어. 2명? 하나 본인 아니야? 우리 엄마는 쌍둥이를 낳으셨다. 남자애 하나, 여자애 하나. 여자애에겐 이하나라는 이름을 붙여주려 하셨지만 할머니는 여자아이를 원하지 않았다. 그래서 자기만 남은 거야? 그래서 할머니는 고모를 끌어들여서 하나를 죽이게 했고 고모는 얼마 가지 않아 죄책감에 스스로 목숨을 끊으셨다. 모든 걸 알게 된 아빠는 마을에서 도망쳤고 딸을 갖고 싶었던 엄마는 슬픔에 빠져 나를 이 하나라고 생각하기로 했다. 할머니 때문이네. 그럼 지켜보던 그 아기가 그 여자애기 아니야? 영의 목적을 안다면 영을 소멸시킬 수 있다. 저승에 가지 않고 이승에 남게 된 목적. 이 귀신에게 당한 피해자들의 공통점을 생각해보자. 거기에 답이 있을 것이다. 어떤 감정이 이승을 붙잡아뒀는가? 이게 살아있겠네. 할머니, 장덕칠, 김영철. 2분 모두 중년 남성이지. 중년 남성을 쫓아다닌 이유는 지독한 아들 사랑. 그것 때문이겠군. 마지막으로 도망친 아들을 한 번만 더 보고 싶었던 거야. 사랑. 바이바이. 이제 진짜 편안하게 성공했다. 드디어 영을 소멸시키고 난 후에는 꼭 해야 할 일이 있었다. 하지만 왜? 아, 차마 그러진 못하겠군. 아, 저주야? 저주 내리네. 할머니 때문에. 할머니 때문에 엄마도 아니 뭐래 아빠도 죽고 고모도 죽고 부적을 붙였네. 이번에도 축복해주는 거야? 아니요. 이건 저주 부적이에요. 지옥이란 곳이 있을지는 모르겠지만 지옥에 가길 빌죠. 야, 하나야. 귀신 퇴치하느라고 욕봤다. 들어가서 좀 쉬어. 보수는 팁 엄청 해서 두둑히 얹어줄게. 아니요, 괜찮습니다. 얘기한 목표는 이뤘어요. 그것만으로 충분합니다. 그럼 더는 이런 공간에 있을 필요도 없으니 나갈까요, 아저씨? 그러자. 당신의 앞날을 축복합니다. 벌써 끝난 건가? 인트로인가? 아, 끝났네요. 김쿠시? 나 다음에 하려는 게임이 쿠시의 엄청난 모험이라는 건데 이름이 겹치네요? 많은 사람들이 참여를 했구만. 오늘은 방송 안 하실 거죠? 모르겠습니다. 항상 할 때 할 것 같기도 하고. 외부 이미지 되게 짧다. 길게 있었으면 좋았을 것 같아. 재밌네요. 재밌었습니다. 뭐야?
처음부터인가? 오, 들어본다. 말 걸라고? 앉았어. 20년을 넘게 기다리게 해서 미안. 내가 진작에 모른 체 하지 않았다면 더 많은 사람들을 살릴 수 있었을지도 모르는데. 미안해. 하나야. 맞네. 얘가 하나네. 이제 더 이상 여기 남아있을 필요는 없어. 이제 하늘에서 편히 쉬어도 돼. 부적 준다. 축복해줬어. 축복. 하나야, 이건 나한테 주는, 사라졌다. 하나야. 하나야. 플레이해주셔서 감사합니다. 얇게 끝나네요. 하나야. 마지막에 냅다 때리시는 게 어딨어요. 아프다. 아. 그래서 종료키는 없는 건가요? 깜짝이야. 종료키는 없는 모양, 이건. 있다. 타이틀 화면으로. 아이고, 하나야. 종료키가 진짜 없어요. 강종해야겠는데? 자, 여기까지. 당신의 앞날을 축복합니다. 였습니다. 그러면 녹화 종료.